來看希臘的觀光區聖托里尼火山島哦，對頂禮拜六到昨拜一發生超過200擺規模3到4.9的地動。有專家是認為講，這个地動佮火山爆發是無關係。也毋過哦，這個這個地動確實是予人誠煩惱，嘛已經先撤離民眾，救難隊嘛來支援，當地學校拜五進前嘛攏停課。石頭對這片斷崖落落來，規个砰砰聲。希臘聖托里尼火山島最近是一直有地動，過去3工地動就發生超過200擺。島頂的居民接到地動的注意報，表示講有可能崩山。有的人閣聽著有夠大聲的聲音，真濟居民和遊客已經開始感覺驚嚇。有人講伊是規暝攏睏佇厝外口，無就規家伙仔睏佇車內。有人第二工就較緊離開。 Βάλανε κάτι έξτρα πτήσεις τώρα, αλλά τα εισιτήρια στο αεροδρόμιο τα έχουν πάει, είναι πανάκριβα. Τα έχουν πάει 300 με 450 ευρώ το άτομο. Το σεισμό και τόσο σύντομα κάθε 10 λεπτά, κάθε 20 λεπτά δεν το έχω ξαναδεί. Πρώτη φορά. 當局已經建議居民是避免大型室內的聚會活動，只是飯店佮游泳池的水攏總放掉，來減少地動對建築物有可能造成的傷害。而且下令附近山崁的海邊地區和島頂的舊港口禁止通行。另外嘛，部署人力來因應緊急狀況。四个島嶼頂懸的學校到拜五嘛攏停課。專家講，這濟地動的規模是超過4.5，和聖托里尼火山是無關係，但是嘛承認講地動活動的模式予人誠煩惱。 Έχουμε να διαχειριστούμε ένα πολύ έντονο επιστημονική παρουσίαση των γεωλογικών δεδομένων, έτσι ώστε όλοι να γνωρίζουν τι είναι το φαινόμενο το οποίο πρέπει να διαχειριστούμε. 地動學家表示講，地動的活動是佇1月24開始，但是佇2月初一開始增強，發生的頻率和規模攏增加。目前地動的斷層線差不多是120公里長，但是干焦聖托里尼島和阿姆爾戈斯島之間的南部範圍咧震動，震央是佇海層之下，離附近任何一个小島攏閣有30到40公里遠。科學家認為講，若發生佇陸地下跤，破壞力度閣較大，但是大地動嘛可能引起起高能，已經警告民眾莫倚去沿海地區。公視新聞吳文玲編譯。